హలో ఎవ్రీవన్. సో, ఈ షార్ట్‌లో మనం గూగుల్ ఫాంట్స్‌ని మన హెచ్‌టీఎంఎల్, సీఎస్ఎస్ ప్రాజెక్ట్‌లో ఎలా ఇంపోర్ట్ చేసుకోవాలనేది చూద్దాం. సో, వీఎస్ కోడ్ ఓపెన్ చేస్తున్నా. సో, నేను ఆల్రెడీ సమ్ టైప్ ఆఫ్ కోడ్ రాసా. లైక్ హెచ్1 ట్యాగ్‌లో సమ్ టెక్స్ట్ రాసా. సో, సీఎస్ఎస్ ఫైల్‌ని హెచ్‌టీఎంఎల్ ఫైల్‌కి లింక్ చేశా. దాని యొక్క అవుట్‌పుట్ కూడా మీరు చూడొచ్చు. సో, ఇప్పుడు డైరెక్ట్‌గా నేను క్రోమ్‌లో గూగుల్ ఫాంట్స్ అని క్లిక్ చేశా. సో, స్టార్టింగ్ బ్రౌజర్‌లో ఐయామ్ సెర్చింగ్ ఫర్ అవుట్‌ఫిట్. సో, ఈ ఫాంట్ అనేది సెలెక్ట్ చేసుకున్నా. లైక్ ఇక్కడ గెట్ ఫాంట్ అనేది సెలెక్ట్ చేసుకొని, జస్ట్ గెట్ ఎంబెడ్ కోడ్‌లో క్లిక్ చేసి, సో, సింపుల్‌గా ఇంపోర్ట్ చేసుకోవడానికి జస్ట్ ఈ యొక్క ఇంపోర్ట్ యూఆర్ఎల్ అనేది కాపీ చేసుకొని, వీఎస్ కోడ్‌లోకెళ్ళి జస్ట్ పేస్ట్ ఇన్ అవర్ సీఎస్ఎస్. ఓవరాల్ బాడీ ట్యాగ్‌కి నేను ఫాంట్ ఫ్యామిలీ అవుట్‌ఫిట్ అని ఇస్తుంది. ఫాంట్ అనేది చేంజ్ అయింది. సో, దట్స్ ఇట్.